자, 이번에는 하프 클로브 위치를 한번 해보겠습니다. 하프 클로브 위치는 로프를 한번 돌려서 감고 당기면 이런 모양이 나옵니다. 이런 모양을 하프 클로브 위치. 하프 클로브 위치를 두 번 하면은 말 그대로 클로브 위치가 됩니다. 클로브 위치. 그래서 반만 한다 그래서 하프 클로브 위치가 되겠습니다. 자, 하프 클로브 위치는 모양은 이렇습니다.